เรื่องผลของกรรม ผลของการกระทำนี่ล่ะ กรรมคือการกระทำ สิพาเฮาย้อนกลับไปพู้นครั้งสมัยพุทธกาล พุทธเจ้าพู้น มีนางแม่ออกผู้หนึ่ง ชื่อว่าปัญจปาปี ปัญจะแปลว่าห้า เป็นภาษาบาลีนะ ปาปีแปลว่าบาป นางแม่ออกที่มีบาปห้าบ่อน มีบาปห้าแห่ง บาปลาวมีหยังแหน่ ห้าแห่ง หนึ่ง ขาเป๋ สอง ตาเหล่ สาม ปากอ้า สี่ ดังมุ่มดังแมบ ห้า ผิวดำ ดำอีหลีอีหลอ ดำบ่มีหม่องติ ดำบ่เกรงใจผู้ใดเลย เป็นหยังลาวคือดำกระดอกกระเดือ มันมีหม่องให้ลาวดำอยู่ มีแนวอยู่ คันบ่นอนหลับนี่ปากันสิฮู้อยู่ มื่นตานำแน่ก็ได้ดอก บ่ต้องหลับตาฟังปานนั้นดอก มันสิหลับนอน แนมเบิ่งหน้ากันแน่ อย่าสิยิ่งหลาย แฮ่งมาแต่อำเภอเดชไกลอยู่เด้ อย่าไปส่งเสริมมันได้ไหมล่ะ มันกำลังง่วงเหงาหาวนอน บัดแฮ่งเฮ็ดคือหลับตาฟังเอาหั่น บ่แม่นหมีสิไปหากินเผิ้งทางใด มื่นตาแน่ก็ได้ ฟังเทศน์ อย่าสิขึมหลาย อย่าสิองหลาย ปัญจปาปีเกิดมาก็เป็นจังซั่นโลด น้อยๆ เล่นนำหมู่ หมู่เขาก็หัวขวน โอ้ย คันเพิ่นย่างไปไสนั่น ไงกุบไปว่าแม่นรถ 10 ล้อแล่น ขามันแก่ดินไปเด้ ขาเป๋ นั่งเล่นนำหมู่ น้ำลายเหือย บ่ว่าปากมันอ้า ตากะเหล่ เว้ากับหมู่พุ้น เดี๋ยวไปอีกทางหนึ่งพุ้น ปัญจปาปี ใหญ่มารุ่นหมู่รุ่นเดียวกัน เขาเอาผัวเบิด เพิ่นก็ยังบ่ทันได้ผัวนำเขาอยู่ ไผเหลียวสิไปเอาเว้ย หรือว่างามซะกะหรอ แต่ยามสงกรานต์ก็จักเขาสิหดน้ำหรือบ่ หมู่รุ่นเดียวกันเขาเอาผัวเอาลูกเอาผัวเบิด เพิ่นนี่บ่ได้นำหมู่ โลดไปหาเล่นบักลี้นำเด็กน้อยเขาเสยอยู่ เล่นบักลี้นำเด็กน้อย ยามเด็กน้อย ยามเพิ่นไปลี้ไปซ่อน เด็กน้อยมาเห็นเบิด เนี่ย ตัวบักใหญ่หนึ่งขมุมขมุมเขาอุ้มไม้ว่าแม่นลิงโทน บัดยามเพิ่นไปหาเด็กน้อย หาไสก็บ่เห็น บ่ทันเขา ย่างสงับสงับสงับ จนใหญ่เป็นสาว พ่อแม่ก็สงสาร มีกษัตริย์พระราชาองค์หนึ่งอยู่ในเมือง เพิ่นสิออกไปตรวจราชการ อยากฮู้ความเป็นอยู่ของพลไพร่ฟ้าอาณาประชาราษฎร์เพิ่น มีอำมาตย์ผู้หนึ่งเสนอขึ้นว่า ข้าแต่พระองค์ผู้เจริญ อย่าได้ออกไปโดยเป็นทางการเลยพระเจ้าค่ะ การที่เราจะไปเห็นความเป็นอยู่ของไพร่ฟ้าอาณาประชาราษฎร์ราษฎร ให้พระองค์ปลอมตัวออกไป จึงจะเห็นความเป็นอยู่อันแท้จริงของเขา เออ ความคิดนี้เข้าท่า ความคิดเข้าท่า ปลอมตัวออกไป ไปในยามราตรี ก็ได้ปลอมตัวเป็นชาวบ้านธรรมดาบัดนี้ ผ้าคำม่ามัดแอว ลงบรมมหาราชวังไป เลาะไปเดือนแจ้งๆ เบิ่งหมอดบ้านนั่นบ้านนี่ ผัดไปหม่องเขาเล่นบักลี้กันหั่นละบัดนี้ ไปหม่องเขาเล่นบักลี้กันหั่น พอดีในขณะนั้นเจอนางปัญจปาปีเป็นคนกำลังไปหาเด็กน้อยไปลี้ พระราชาก็มาบังกกไม้ เขาทำอะไรกันนะ ว่าซั่น เขาเฮ็ดอีหยังกันน้อ แล่นเล่นแซวๆ คือเป็นตาม่วนเด้อ ก็ได้จอบเบิ่งอยู่ พอดีปัญจปาปีก็มาข้างหลังพอดี เห็นพระราชาคุมุมคุมุมอยู่ คิดว่าแม่นพวกเด็กน้อยซุ่มไปซ่อน ซุ่มไปลี้นะ เสร็จกูคักเทื่อวะ ก็สงับสงับสงับเข้าไป ขาเป๋ๆ ไปฮอดลาวก็คุบปั๊บโลด เห็นแล้ว ลาวว่า ลาวก็คุบโลด พระราชาก็ตกใจบักใหญ่ๆ สิลุกขึ้น พ้อปัญจปาปีไปซูนเนื้อซูนคิงพระราชาเท่านั้นล่ะ โอ้ย บ่เคยพ้อเคยเห็น เกิดความฮักขึ้นทันทีเลย พระราชา คือกันกับขี้ผึ้งถูกลนไฟ หลงมักนางปัญจปาปี ปัญจปาปีกำลังสิแล่นหนี ฮู้แล้วว่าบ่แม่นเด็กน้อย แม่นผู้ใดบุนี่ ในกลางคืน ท่านนี่ก็ดึงไว้ เธอจะไปไหน บ้านเธออยู่ไหน เธอเป็นลูกเต้าเหล่าใคร บอกว่าบ้านฉันอยู่ตรงนี้ ตรงนี้ เธอมีแฟนหรือยัง มีผู้บ่าวหรือบ่ ว่าซั่น โอ้ย อย่าสิว่าแต่ผู้บ่าวเถาะ ตั้งแต่คนมาเว้านำเขาก็ยังบ่เว้าแล้ววะ เป็นหยัง ตอนนี้เนี่ยบ่เห็นหน้ากันเด้กลางคืน เราจีบกันบัดนี้ จีบไปจีบมา ปัญจปาปีก็มักคือกัน หันบ่เห็นหน้ากัน เอาไปเอามาโลด ได้เป็นคู่ผัวตัวเมียกันอยู่ในหั้น น้องมาพบพี่ทุกคืนได้ไหม ตรงนี้อะ ได้ เท่านั้นก็ได้ จากหั้นมาบ่สนใจเลย บ่สนใจเล่นบักลี้นำเด็กน้อยเด้บัด ค่ำมากอะ กินข้าวแล้วก็เซ็ดมือก้องแก้งลงเฮือนโลด มาถ่าอยู่ฮ่มไม้ฮ่มนั่นละ เพิ่นนั่นก็มาแต่กลางคืนคือกัน บ่เคยเห็นหน้ากันจักเทื่อ คันเห็นหน้าสิเป็นจั่งใดบุนี่ อยู่ต่อมาพ่อของนางปัญจปาปีเนี่ยบ่สบาย ป่วย หมอมาตรวจ หมอมาตรวจ หมอบอกว่า อาการของพ่อเธอนี่เป็นหนักนะ ถ้าไม่ได้เครื่องเสวยของพระราชา ข้าวมัทธุปายา คันบ่ได้ข้าวมัทธุปายามาปรุงเป็นยาให้กิน เพราะว่าข้าวมัทธุปายานี่ มันสิมีสารอาหารครบเบิดอยู่ในหั้น ว่าซั่น คันซั่นพ่อของเจ้าสิบ่หายเด้ ว่า ปัญจปาปี ถึงเธอจะขี้ริ้วขี้เหร่ แต่เธอก็มีความกตัญญูต่อพ่อต่อแม่ เศร้าหมองใจ เฮ็ดจั่งใดสิได้ยามาปัว คืนนั้นก็ลงไปหาสุดที่รักเพิ่นคือเก่านั่นล่ะ ถามคำตอบคำ ถามคำตอบคำ วันนี้ทำไมน้องเงียบๆ ไป มีอะไรไม่สบายใจหรือ พ่อฉันไม่สบาย หมอมาตรวจบอกว่าต้องได้เครื่องเสวยของพระราชามาปรุงอาหารพ่อจึงจะหาย มีอะไรบอกพี่บ่า บอกพี่มา นอกจากเดือนกับดาวเท่านั้นแหละ พี่จะหาให้น้องทุกอย่างสุดที่รักของพี่ โอ้ย บ่เห็นหน้าซื่อๆ หรอก ปัญจปาปีก็ได้บอกว่าข้าวมัทธุปายา สบายมาก ว่าซั่น เดี๋ยวพี่จะหามาให้ ต้องการเท่าไหร่ บอกว่าก้อนเดียวก็พอ พระราชาได้ความคิดได้ไอเดียเลย ปิ๊งขึ้นมาทันที เรามีทางที่จะเอามเหสีของเราขึ้นไปอยู่บนมหาราชวังแล้ว ว่าซั่น มีแผนแล้ว ว่าซั่น คิดได้ทันทีเลย เดี๋ยวพรุ่งนี้พี่จะเอามาให้นะ มื้ออื่นมาโดดได้มาอีหลีบัด มันโดดได้บ่ยากแล้วเนาะ แนวเพิ่นเป็นพระราชาอยู่แล้ว เอามาให้สามก้อนเลย ขอก้อนหนึ่ง แถมให้อีก บอกว่า น้องอย่าให้พ่อกินหมดนะ เผื่อว่าป่วยครั้งหน้าจะเอาไว้ใช้เป็นยาอีก ให้เอาไว้สองก้อน เพิ่นมีแผนเด้หั่น พ่อกับแม่ก็สงสัยมันไปไส ค่ำมากินข้าวแลงแล้ว ลงเฮือนก่องแก่งก่องแก่ง กลับมาเดิกๆ ดื่นๆ ลางเทื่อเช้ามืดก็จั่งมาฮอด ก็ได้ถามนะ เมื่อมึงไปไสอีนาง คือไปคู่มื้อแต่เด็กน้อยเขาเดิกเขากลับบ้านกลับซอง มึงก็บ่มา ฉันไปหาผัวฉันมาแม่ โอ้ย อย่าเว้าให้กูฮากหลาย แม่ว่า ไผ เขาสิมาเอามึง ไผเขาสิมามักมึง พ่อก็ถาม ก็เว้าความเก่า ไปหาผัวมา ผัวข่อยผู้งาม ผู้งาม เว้าก็ม่วนๆ มึงเคยเห็นเขาซั่นบ่ บ่ ข่อยคลำเบิ่งหน้าเขาคือสิหล่ออยู่ว่าซั่น ห่วย คลำเบิ่งหน้าก็ฮู้เนาะ โอ้ย มึงอย่าเว้าให้กูสมัครข้าวสมัครน้ำหลาย พ่อก็ได้ ไผมันสิเป็นบ้ามาเอามึง มามักมึงว่าซั่น แม่ว่าอย่าว่าให้ลูกหลายสิโตนมัน ฮูปฮ่างฮ้ายบุญมันหากสิมีอยู่ก็บ่จักว่าซั่น สิโตนชาติมัน เธอก็ใบ้อันนั้น นี่ไงพ่อ ข้าวมัทุปายาต ผัวฉันเอามาให้นี่ เขารักฉันมาก เขาบอกว่านอกจากเดือนและดาว ไม่มีอะไรที่เขาจะเอาหาให้ฉันไม่ได้ เลยได้เอามาปรุงเฮ็ดยาปัว ปัวพ่อ พ่อก็หาย เอ๊ะ ดูสิแม่นความมันบ่จักเว้ย แนวอยากได้มันก็หาได้มาอีหลีว่าซั่น บัดนี้มากล่าวถึงพระราชาบัดนี้ พระราชาว่า ประกาศเลยบัดว่าของเสวย เครื่องเสวยเพิ่นหาย ข้าวมัทุปายาตหายไปสามก้อน ไผมันบังอาจมาหาลักหาขโมยล้วงคองูเห่านี่วะ ปิดเมืองค้นหาทุกบ้านทุกหลังคาเฮือนเลยว่าซั่น ไปพ้ออยู่เฮือนหลังใด จับมันมา ตัดหัวขั่วแห้ง ประกาศเคอร์ฟิวเลย คนในบ่ให้ออก คนนอกบ่ให้เข้า ให้ทหารไปค้นตามบ้านหลังต่างๆ ค้นไป ค้นไป หลังใดก็บ่พ้อ หลังใดก็บ่เห็น จนไปฮอดเฮือนของนางปัญจปาปี เข้าไปค้น พ้อพอดีสองก้อน เจอแล้วพวกหัวขโมยใหญ่ จับสองเฒ่าพ่อแม่ลากตัวลงจากบ้าน อย่าทำข้าพเจ้าเลย อย่าทำข้าพเจ้าเลย ข้าพเจ้าไม่ได้ขโมย ข้าพเจ้าไม่ได้ขโมย มึงไม่ต้องมาพูด ไม่ต้องมาแก้ตัว ถ้ามึงไม่ได้ขโมย ใครไปขโมยมา นี่ของพระราชานี่ โทษของมึงเนี่ย ถูกประหารเจ็ดชั่วโคตรนะเนี่ย ข้าพเจ้าไม่ได้ขโมย ลูกสาวเอามาให้ ฮะ ยังมีลูกสาวอีกเหรอ อยู่ไหนลูกสาว ว่าซั่น อยู่บนบ้าน ทหารขึ้นไปจับมา ว่าซั่น หัวหน้าทหารบอก แล้วก็ขึ้นทั้งบ้านไปอีก เปิดประตูเฮือนออก เห็นนางปัญจปาปีนั่งเจเวอยู่โตนเฮือนเลย ทหารดึก มาเป็นผีเปรต แม่นอีหยังล่ะหั่น ว่าซั่น โอ้ย คนนั่นตัวแล้ววะ แน่ใจบ่ว่าเป็นคน แน่ใจแล้ววะ ก็เลยไปจับลงมา จับเอาเข้าไปในวังบัดนี้ จับเอาไปในวัง พระราชาก็เลยมาสอบสวน คนก็มาเบิ่งหลาย อยากเห็นหัวขโมยใหญ่ มันเป็นผู้จั่งใดวะ ถามพ่อ พ่อแม่ก็ว่าลูกสาวเอามาให้ บ่ได้ขโมย ลูกสาวก็ว่า ฉันไม่ได้ขโมย สามีฉันเอามาให้ ผัวข่อยเอามาให้ ไสล่ะผัวเจ้า มันอยู่บ้านใด บ่เคยเห็นจักเทื่อ พ้อกันแต่ยามกลางคืน จักเป็นหน้าตาจั่งใด แต่ว่าคันได้ซูนได้คลำเบิ่งสิฮู้อยู่ แล้ววะ เอาจั่งใดมันก็สิตายล่ะ ไปเอิ้นไปเกณฑ์ผู้ชายในเมืองเฮามานี่ มาให้มันคลำเบิ่ง คันว่าฮู้จักอีหลี เฮาจึงสิจับตัวขโมยใหญ่ฮู้ได้ว่ามันเข้ามาลักได้จั่งใดวะ มันมาทางใด เพื่อข้างหน้าข้างหลังเฮาสิได้ป้องกันถูก พอคิดได้จั่งซั้นแล้วก็เอาผ้ามาคลุมบัดนี้ เอาผ้ามาปก จ่อป่องไว้ส่ำหลมมือนี่ ให้นางปัญจปาปีเอามือสอดออกไปจากป่องผ้า บ่ให้เห็นหน้าคนนี่ เกณฑ์ผู้ชายมา ผู้นั้นลาวก็จับเบิ่ง ย่างผ่านเป็นแถวเป็นแถว ไม่ใช่ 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 ขอแต่เพียงให้สัมผัส จนเบิดซุคน ไม่มี เอ้ย มันเป็นคำแก้ตัวของมันเฉยๆหรอก จับมันไปประหารเร็วว่าซั่น หรือว่าผู้ชายในเมืองเราหมดหรือยังเนี่ย ยังไม่หมดพระเจ้าค่ะ ยังเหลือที่ไหนอีก ไปเกณฑ์มา เหลืออยู่คนเดียวพระเจ้าค่ะ ใครวะ พระองค์พระเจ้าค่ะ เราก็ต้องด้วยหรือ ด้วยพระเจ้าค่ะ พระองค์ก็ผู้ชาย เอา เพื่อเป็นความยุติธรรม เราด้วยก็ได้ พระราชาก็ย่างไป มาฮอดเทิงก็สูนหม่องไหล่กำปั๊บเลย นี่ผัวข่อย ว่า พ้อแล้วว่าซั่น ผู้นี้ผัวข่อยว่าซั่น พระราชาก็สัมผัสได้ถึงความเป็นทิพย์ของเธอคือกัน รู้สึกได้คือกัน ทั้งๆ ที่บ่เคยเห็นหน้ากัน ใช่จริงๆ ด้วย ก็เลยสารภาพแก่ไฟฟ้าอาณาประชาราษฎร์ ว่าได้ลงไปจั่งซั่นจั่งซั่น มีอำมาตย์คนนี้เป็นพยาน เราเป็นคนเอาข้าวมัทธุปายาสไปให้นางคนนี้เอง เลยสถาปนาปัญจปาปีขึ้นเป็นพระมเหสีบัดนี้ พูน พูน เจ้าสิไปดูถูกลาวบ่ เจ้าสิได้เป็นมเหสีอีหยัง มีแต่เป็นเมียพ่อใหญ่ศรีนั่นตั่ว ไฟฟ้าอาณาประชาราษฎร์ราษฎรไม่มีความภาคภูมิใจเลยในพระมเหสีองค์นี้ เป็นเมียน้อย เป็นพระมเหสีน้อยของพระราชา ขึ้นไปนั่งเทิงบัลลังก์คู่พระราชาเฮ็ดยกหยอยอยู่ ขาเป๋ ตาเหล่ ปากอ้า จมูกมุ้ม น้ำลายก็เหือยอยู่เพ้อๆ ขึ้นเรื่อย ปากมันบ่งุ่มมานะ ทีนี้พระราชาก็บ่ได้สนใจเมียใหญ่มเหสีใหญ่เลย เป็นวันเป็นคืนไปอยู่แต่กับปัญจปาปี เพราะลาวมีสัมผัสอันเป็นทิพย์ จนเมียใหญ่มเหสีใหญ่อิจฉาริษยา เฮ็ดจั่งใดสิกำจัดได้น้อ วันหนึ่งตื่นเช้ามา ปัญจปาปีมเหสีน้อย ฝันว่าได้ขี่ช้างสองโตพร้อมกัน เสด็จพี่ หม่อมฉันฝันว่าได้นั่งช้างสองตัวพร้อมกัน เกรงว่าจะเป็นเหตุเภทภัยสู่เมืองสู่เจ้าพี่ ลองให้โหรหลวงมาทำนายทายทักดูไม่ดีหรือ พระราชาก็เลยสั่งให้โหรเขามาทำนายเบิ่ง เมียใหญ่ฮู้ข่าวบัดไปสกัดโหรก่อนเลยบัดนี้ ให้เจ้าทายแนวใดก็ได้ แนวที่บ่ดีที่สุด นี่รางวัลนี่ข้อยสิให้เจ้าเท่านี้ เท่านี้ เท่านี้ แนวใดสิกำจัดนางปัญจปาปีออกหนีจากเมืองจากวังได้ ปรากฏว่าโหรหลวงรับคอร์รัปชันแล้วเพิ่นในบัดนี้ ก็มาทำนายทายทักละบัดนี้ จะเกิดเหตุอาเพศภัยขึ้นในเมืองในวัง ฝันแนวนี้ เมืองอื่นเขาจะออกมาประชิดเมืองเฮาสิมารบ พระองค์สิออกรบสิตายในสนามรบ กะซั้นแผ่นดินก็สิไหว ฟ้าก็สิผ่า มีแนวเป็นไป เพราะมีสิ่งกาลกินีอยู่ในเมืองเฮา แม่นหยังล่ะสิ่งกาลกินี สิ่งบ่ดีบ่งาม พระอาญาไม่พ้นเกล้า อย่าโกรธอย่ากริ้วนำพระเจ้าค่ะ ถ้าจะทูลตามความจริง พูดมา พระมเหสีปัญจปาปีพระเจ้าค่ะ โอ้ย พระราชาได้ยินแนวนั้นแทบจะเป็นลม ถ้าพระองค์ไม่ประหารชีวิต ภัยพิบัติครั้งใหญ่จะเกิดขึ้นแก่พระนครของเรา แก่ราษฎรของเรา แก่พระสบนิกรของพระองค์ ตายนะ เฮ็ดจั่งใดน้อบาดนี้ เมียฮักเมียแพง ฉันฆ่าเธอไม่ลงหรอก จะดีจะชั่วก็ผัวของเมีย จะชั่วจะเสียก็เมียของผัว พี่ฆ่าน้องไม่ได้ ให้พี่ตายดีกว่า ที่จะให้พี่ฆ่าน้อง อันเป็นสุดที่รักและสุดสวยของพี่ แม่นหยังสิไปหัวขวนลาวหยังเดี๋ยวนี้ อิจฉาในความงามลาวได้พวกนี้ ฉะนั้นเลย แต่ว่าวิสัยของกษัตริย์ต้องเอาบ้านเอาเมืองไว้ก่อน เอาไฟฟ้าอาณาประชาราษฎร์ไว้ก่อน ได้สั่งทหารเฮ็ดแพขึ้น บ่เอาไว้ให้ลอยแพไปดีกว่า แต่งห่อข้าวห่อน้ำให้ พี่จำใจต้องทำนะ หวังว่าเธอจงเข้าใจ ให้เขาเอาลอยน้ำไป เอาเรือใหญ่ดึงออกไป พอหวิดฝั่ง ให้ลาก ให้ลอยแพไป พระราชามองตามพระมเหสีปัญจปาปี เป็นลมแล้วเป็นลมอีก ฟื้นขึ้นมาก็แนมน้ำปู๊นไกลไปไหนก็ไป เป็นลมลงไปอีก นี่ละเนาะ เขาว่า ความรักมักจะไม่เดินทางมาคนเดียวเสมอ มักจะเอาลูกน้องมาด้วยเป็นขบวน ก็คือความหวง ความห่วง ความหึง แล้วก็ความหลง เราก็ตกอยู่ใต้นิยามแห่งคำนั้น คือน้ำผึ้ง คือน้ำตา คือยาพิษ คือหยาดน้ำอมฤตอันชื่นชุ่ม คือเกสรดอกไม้ คือไฟรุม คือความกลุ้ม คือความเศร้าเคล้าน้ำตา คือความสุข คือความโศกโรคความรัก คือศรปักดวงใจให้โหยหา ใครเจอแล้วมักหม่นหมองครองอุรา จนน้ำตาใสๆ ไหลหลั่งริน เป็นลมลงไปอีกละบัดนี้ ทหารก็ได้บีบได้นวดเอายาให้ดม บ่เป็นอันกิน บ่เป็นอันนอนแล้ว คิดฮอดน้อง นอนบ่อิ่มเต็มตา เพราะว่านำความฮักแล่นหลงจนเป็นบ้า เดือนจันทร์แจ้งทอแสงใสสง่า เพิ่นจิตใจเพิ่นน่ะบ่แจ้งนำเดือนเลย คิดฮอดแต่เมีย แต่งทหารนำสืบเบิ่งว่าฮอดไสล่ะ ฮอดไสล่ะ โอ้ย เมียงามปานนี้ไผสิบ่คิดนำ จนเวลาผ่านไป เป็นอาทิตย์สองอาทิตย์ไปพุ้น บ่ฮู้ว่าไปฮอดไส มีพระราชาอีกเมืองหนึ่งบาด เพิ่นมาเสด็จประพาสป่า มาเล่นกีฬาทางน้ำ มาตกเบ็ดตกปลาจั่งซั้น พร้อมด้วยอำมาตย์ พร้อมด้วยทหารเหล่านางสนม อยู่ริมๆ น้ำ ได้ยินเสียงผู้หญิงร้อง "ช่วยด้วย ช่วยด้วย" เสียงอะไรอ่ะ เหมือนเสียงคนพระเจ้าค่ะ ดังมาจากไหนเนี่ย ดังมาจากในน้ำ ไปดูสิ ทหารก็ได้พายเรือออกไป พายเรือไป พายเรือไป ก็เห็นคุมุมคุมุมส่ำพุ้นน่ะ โรงครัวเฮาบ่พุ้น เออ เป็นคนจริงๆ ด้วย พายเรือเข้าไป ใกล้เข้าไป ใกล้เข้าไป พอไปใกล้ที่สุด เห็นอีหยังเป็นหยังแล้ว โตนน้ำเลย ทหารก็ได้ ว่าแม่นยักษ์มาเล่นกลอยู่กลางน้ำ แม่นอีหยังล่ะนี่ ว่าซั่น คน คนอีหลีบ่ อีหลี เป็นหยังจึงถืกลอยแพมาแนวนี้ ข้าพเจ้าถูกใส่ร้าย ข้าพเจ้าเป็นพระมเหสีของเจ้าเมืองเหนือน้ำโน่น โอ้ย กูจะขากใส่น้ำเด้ ทหาร ถืกเขาลอยแพมาส่ำนี่ ว่าเป็นลูกพ่อแม่ เป็นตาสิโตนลูกกำพร้า ก็ยังสิคือกว่า อีหยังจึงมาขี้คุยแท้ เบิ่งพุ้นน่ะ เช็ดแน่น้ำลายหั่น เราจะทำยังไงดีอะ ทหารปรึกษากัน อย่าเพิ่งเอาเข้าฝั่งเลย อันตราย ไม่รู้ว่ามนุษย์จริง คนจริงหรือเปล่า หรือว่าจะเป็นปีศาจจำแลงแปลงร่างมา เราต้องไปถามพระองค์ดูก่อน ไปถามพระราชาเบิ่งซะก่อนว่าซั่น สมควรสิเอาเข้าฝั่งบ่ ถ้าอยู่นี่เด้อว่าซั่น เขาบอก ก็เลยพายเรือกลับเข้ามา ว่ายังไงล่ะ ผู้หญิงพระเจ้าค่ะ แล้วทำไมไม่เอาเข้าฝั่งมาด้วย เขาไปทำอะไรอยู่กลางน้ำคนเดียว ถูกลอยแพมาพระเจ้าค่ะ เขาบอกว่าเขาเป็นพระมเหสีของเจ้าเมืองที่อยู่เหนือน้ำโน่น ฮะ จริงๆ เหรอ ถ้าเป็นพระมเหสีเนี่ย เขาบอกว่าเขาเป็นพระมเหสีน้อยนะพระเจ้าค่ะ น้อยก็ช่าง หลวงก็ช่าง ถ้าหากว่าเป็นพระมเหสีแล้ว ความสวยคงไม่ธรรมดา เดี๋ยวพระองค์ก็รู้ว่านรกมีจริง ไปเอาเข้าฝั่งมา ทหารกลับไปอีกละบัดนี้ เอาเสือกไว้นำ มัดเสือกใส่แพ ให้ผู้หนึ่งแนมกลับหลังไว้แน่ล่ะ ย้านมันโดดคูบกัดคอ เลยพายเรือเข้ามา พายเข้ามาถึงฝั่งแล้ว พระราชาเห็นก็ตกใจคือกัน ไหน คนไหนที่บอกว่าเป็นพระมเหสีน้อยของเจ้าเมืองอยู่เหนือน้ำ หม่อมฉันเองพระเจ้าค่ะ โอ้ย จะแม่นมึงขี้คุย เอามาให้กูเขกหัวจักบาดแน่นา พระราชาว่า จับมันมาให้เขกหัวจักบาดแน่นี่ จั่งลอยแพหนีอีกว่าซั่น ก็ย้อนเขาไล่ขับไล่ลอยแพหนีหรอกว่าซั่น โพดขี้ฮ้าย ซ้ำตื่มตดเหม็น ปานนี้ยังมาขี้คุยอีก จับมันมานี่เบิ่งว่าซั่น ทหารก็ได้จับมาใกล้ๆ พระราชาก็ใส่ได้ไม้กอกบัดนี้ ทึกลงไปหัวลาวหั่น พอไม้กอกซูนหัวลาวเท่านั้นแล้วบัด เฮ้ย ได้สัมผัสอันเป็นทิพย์ของเธอแล้ว คือจั่งไฟฟ้าหมื่นโวลต์มาสัมผัส ตาย คันบ่ได้เธอมาเป็นเมีย ตายคักชาตินี้ ฝันว่าได้ขี่ช้างสองโต เห็นบ่ล่ะ มันแปลออกมาละบัดนี้ เธอเป็นยังไง ลองเล่าให้ฉันฟังหน่อย ท่านนี่ก็เล่า หม่อมฉันถูกใส่ร้ายจากมเหสีหลวงที่คอยอิจฉา ฝันจั่งซั่นจั่งซั่น บอกเล่าให้ฟัง ไม่เป็นไรนะ เราจะปลอบขวัญเธอเอง ยกขึ้นมาเป็นพระมเหสีอีกละบัดนี้ ประชาชนพลเมืองได้ข่าวก็พากันแห่กันมาเบิ่ง มาเบิ่งพระมเหสีใหม่ ไผเห็นแล้วก็ โอ้ย เว้าบ่ออก โอ้ย ว่าซั่น จักสิว่าแนวใด คันสิเว้าบ่ตูทีบบ่ได้เด้บัดนี้ ถืกอาญาเด้ ถืกประหารเด้ ขึ้นนั่งคู่พระราชาอย่างสมเกียรติ ทีนี้ข่าวฮู้ถึงเจ้าเมืองเก่าผู้เป็นกษัตริย์องค์เก่า ผัวเก่าว่านั่นนะ ตอนนี้พระมเหสีปัญจปาปีขึ้นฝั่งแล้วพระเจ้าค่ะ พระราชาเมืองโน้นเมืองโน้นสถาปนาขึ้นเป็นพระมเหสี ไม่ยอม เราไม่ยอม ตายเป็นตาย เราจะไปช่วงชิงกลับคืนมา ทหารรวบรวมทัพช้างทัพม้าเร็ว มีหยังมีใหญ่ รวบรวมทัพช้างทัพม้า ไปประชิดเมือง ส่งทูตขึ้นไปเจรจา สิส่งคืนหรือบ่ส่งคืน คันบ่ส่งนี่รบ ท่านนั้นก็ว่าบ่ให้ เป็นตายร้ายดีก็บ่ให้ สวรรค์โปรดแล้วว่าซั่น บุญข่อยมีแล้วข่อยจั่งได้ว่าซั่น ให้ตายจั่งใดข่อยก็บ่ยอมให้ พอมเหสีปัญจปาปีฮู้ เจรจากันบ่ได้สิรบกัน ก็ได้ไปกล่อม ไปเกลี้ยกล่อม อย่าเด้อ อย่าเลยเสด็จพี่ อย่าได้เข่นฆ่ากันเพราะผู้หญิงคนเดียวเลย เสด็จพี่น้องก็รัก ฝั่งโน้นน้องก็รัก เพราะถูกใส่ร้าย เพราะถูกโหรทำนายทายทักผิดๆ จึงเข้าใจผิดได้ลอยแพหม่อมฉันมา เว้ากันใหม่บัด ส่งทูตไปเจรจาโดยสันติไมตรี เอาจั่งซี้ซั้น เอานำกันสองคน ร่วมกันสร้างปราสาทหลังหนึ่งไว้กลางน้ำ แล้วให้นางปัญจปาปีไปอยู่หั่น 7 มื้อข้อยสิไป 7 มื้อเจ้ามา เปลี่ยนกัน คือหมานแท้ บ่ออกว่า เจ้าบ่ทันได้ซูนลาวซื่อๆ ข้อยสิบอก ลาวมีสัมผัสอันเป็นทิพย์ ทุกคนงงหลาย พระภิกษุสงฆ์องค์เจ้าก็งงคือกัน เป็นหยังจึงเป็นแนวนี้ ขาเป๋ ตาเหล่ ปากอ้า จมูกมุม ผิวดำ แต่มีสัมผัสอันเป็นทิพย์ เธอมีบาปอะไร เธอมีบาปอะไร ห้าอย่าง และเธอมีบุญอะไร จึงมีสัมผัสอันเป็นทิพย์ ไปถามพระพุทธเจ้าเลยสงสัยแฮง ฟังดีๆ เด้อ มันมีเหตุอยู่เด้ ไผอยากเป็นคือลาวก็ฟังจื่อเอา สิบอก สิได้คือนางปัญจบาปี เอาอยู่บ่แม่ใหญ่ ฮะ ขี่ช้างสองโตเด้ มันมาเข้ากับอาตมาบอกว่าธรรมทุกอย่างเกิดขึ้นเพราะเหตุ เหตุดีผลดี เหตุชั่วผลชั่ว พระพุทธเจ้าว่านับถอยหลังไป นับถอยหลังไปอดีตชาติ อดีตชาติของเธอนั่น เป็นลูกชาวนา เป็นลูกชาวนา แต่ละมื้อนี่สิเอามาเหยียบขี้ดิน เอาขี้ฟาง ขี้งัว ขี้ควาย มูลงัว มูลควาย มาเหยียบใส่กันกับดิน แล้วก็เอาเฟืองใส่ ผู้เฒ่าคือสิฮู้จักอยู่เนาะ เขาเอามายาเหล้ายาลานแต่ก่อน เมืองอินเดีย ถามพระอาจารย์เพิ่นก็ได้ เพิ่นไปหลายเทื่อนะ คุยกับพระอาจารย์เพิ่นบางหัวค่ำ ขี้งัวขี้ควายตกลงเขามาสิได้ถิ่ม เขาเก็บเอามาตบ ตบเป็นวงกลม วงกลม มาสมดินแหน่ สมใบไม้ สมเฟืองเข้า เอาไว้ดังไฟนึ่งข้าว เก็บ เอามาตากแดด ตากไว้ เขาอึดไม้อึดฟืนประเทศเขานะ จั่งว่าคันคนจนๆ ตายนี่สิบ่ได้เผาเด้ บ่ได้เผา มันบ่มีฟืนเผา ต้องคนรวยแหน่ซื้อฟืน เขาสิเอาผ้าขาวห่อไปถิ่มนำป่าช้า เอิ้นว่าป่าช้าผีดิบ เอาผ้าขาวห่อเอาไปถิ่ม ลางเทื่อก็ถิ่มลงแม่น้ำ ที่หลวงพระเดชพระคุณหลวงพ่อเฮาเพิ่นเทศน์ไปว่าไปชักอนิจจาบังสุกุล เอาผ้ามาเฮ็ดจีวร เพื่อจะมาทำกฐินนั่น ก็นี่แหล้ว พระจั่งว่าเพิ่นอนุญาตให้ 1 เดือน ให้เวลาไปหาผ้า ไปหาเอานำป่าช้านี่ล่ะ คันผ้าศพตายใหม่ๆ เพิ่นก็บ่ให้เอาเด้ ไปดึงผ้าออกจากศพ ญาติเขาก็โกรธ เขาไปฟ้องพระพุทธเจ้าอีก บ่เอาได้ เอาบ่ได้ เขายังอาลัยอยู่ ต้องศพที่เน่าล่ะ หนอนจ๋อแล้ว กระดูกคูเนื้อเปื่อยแล้ว เข้าป่าช้าไปเห็นก็จึงไปจับผ้า อนิจจา วต สังขารา อุปปาทวยธัมมิโน คือมาเหม็นแท้นอ ก็จึงดึงเอาผ้าสั้นหนอนสั้นกระดูกโคบออกไป ได้ผ้าแล้วก็จึงเอาไปซัก ไปต้มน้ำร้อน ไปเย็บไปย้อมเฮ็ดจีวร ซ้ำสิได้ครบผืนหนึ่ง เพิ่นก็ได้มีเวลาให้พระมาซอยกันได้หลาย บ่เกี่ยวกับโยมเลยเด้ บุญกฐินครั้งสมัยพุทธกาลนะ จั่งว่าเพิ่นให้มีห้าองค์ขึ้นไปที่ซอยกัน สี่องค์จับแก่มัน สี่แก่ องค์หนึ่งเป็นผู้เย็บ เย็บมือบัดนี้นะ จั่งว่าเพิ่นให้ซอยกัน ให้พระห้ารูปขึ้นไป จึงทำการกฐินได้ หลวงปู่คงไปหาผ้า หลวงตาดีหาน้ำคั่ง หลวงปู่สอนนั่งสอดด้าย ขัวซ้ายเขาซอยกัน แต่ก่อน เดี๋ยวนี้ตกบ่อนบั้น โลกมันเปลี่ยนเวียนหัน ปัจจุบันโยมก็เลยเป็นคนเฮ็ดแห่แหนแปนกัง หวังเอาบุญเต็มที่ เอาบารมีเป็นที่เพิ่ง บุญกฐินซอยยู้ สู่ค้ำศาสนา คู่มื้อนี้สำบายโพดบัด พู้นไปเอามาแต่หานเจ๊กพู้น พระบ่ได้ไปอนิจจานำป่าช้ายากเลย ถามว่าผิดบ่ บ่ผิด ได้คือกัน ตามยุคตามสมัย อันนี้มานำนี่ คือหลวงพ่อเพิ่นเทศน์ มีผ้าผืนเดียวนั่นก็เป็นกฐินได้แล้ว คู่มื้อนี้ไปเข้าใจกันผิดๆ บัดนี้ พระกับพ่อพระได้บัด สิได้เท่าใดนอกฐินปีนี้ เพราะว่าได้เท่านั้นเท่านี้คืออยู่ ว่าซั่น ของเจ้าเท่าใด เจ้าสิมาจองกฐินวัดข่อย ประมาณ 10,000 นี่แหล้ว ขะน้อย เอาไว้ซะก่อน เพิ่นว่าเด้ ถ้าฮ่วมเป็นบริวารของพวกนั้น ถ้าทางกรุงเทพฯเขาสิมา ปลาซิวปลาสร้อยหยุดไว้ซะก่อน ให้ปลาค่อเขามา เพิ่นว่าเด้ เข้ารีเข้าต้อน พู้นไปเห็นความสำคัญของตัวนั้น คันวินัยอีหลีนี่ ผ้าผืนเดียวก็เป็นกฐิน ใส่กะต่าห้อยศอกมาก็ได้ทอดกฐินได้มาผู้เดียว ก็มาได้คือกัน นี่เป็นกฐินคือกัน งอกลับมาหาปัญจปาปี อย่าสิไปไกลหลายขะน้อย มันสิเลิก มันแฮ่งไกลทางเมือ สิได้ไปข่วมห้วยตัวนั้นอีกอยู่ เพิ่นนั่นตื่นเช้ามาก็มาทำงานนั่นแทนพ่อแทนแม่นะ เหยียบขี้งัวขี้ควายผสมกันกับดินเหนียว แล้วก็เอาใบตองแห้ง เอาใบไม้แห้ง เอาฟางมาใส่นำ ให้มันเหนียว เหยียบแล้วก็ตบๆ เป็นแผ่น เป็นแผ่น ตากเรียงไว้นั่น บ้านเธออยู่ตีนภูเขา นันทมูลกา พอดีเช้านั้นเธอเฮ็ดงานสายๆ พระปัจเจกพุทธเจ้าเพิ่นออกจากสมาบัติใหม่ๆ คันเว้าแนวนี้แม่ออกก็บ่จักอีกละ เว้าง่ายๆ ให้เข้าใจง่ายๆ คือเพิ่นออกจากสมาธิซะ เอ้า เพิ่นนั่งสมาธิ 15 มื้อบ้าง 7 มื้อบ้าง คือเข้านิโรธสมาบัติ จึงออกมาบิณฑบาตเทื่อหนึ่ง แต่ก่อนบ่มีกุฏิ เพิ่นสิอยู่ตามเงือบผา อยู่ตามถ้ำตามหยัง ฝนตก กำลังสิสิ้นฤดูฝน ฝนตก มันฮั่ว มันย้อยลงมานำรอยร้าวของถ้ำ เพิ่นก็เลย เราจะไปหาดินที่ไหนดีนะ เอามาหย่ามาปิดรูรั่วรู คันสิไปจกเอาดินเองก็เอาบ่ได้อีก มันผิดอาบัติ พระขุดดินบ่ได้เด้ พรากของเขียวก็บ่ได้อีก แม่ออกก็ให้ฮู้จักแน่ เห็นเรือนวัดฮกๆ ก็ว่าจะพระขี้คร้านหลาย เพิ่นเฮ็ดบ่ได้ มันผิดอาบัติเพิ่นนะ โอ้ย ฉันแล้วก็มีแต่นอน พุ้น เรือนศาลา เรือนหยังก็บ่ไปเสียหญ้าว่าซั่น เพิ่นเฮ็ดบ่ได้ตั๊ว มันผิด พระพุทธเจ้าบ่ให้เฮ็ดเด้หั่น เฮ็ดบ่ได้ ให้ฮู้แน่เด้อบัดนี้ เพิ่นก็เลยออกไปบิณฑบาต เพราะว่าชาวบ้านแถวนั้นเขาก็เฮ็ดกันแน่คู่เฮือน เพื่อจะได้ไปขอดินเหนียวม้วนที่เขากำลังเหยียบ ให้มันเข้ากันดีๆ นั่นมาปิดรอยรั่ว ย่างออกไปบิณฑบาต อุ้มบาตรออกไป พอดีไปหาอดีตของนางปัญจปาปีนะ อดีตชาติเพิ่นนั่น กำลังเหยียบดินเหนียวใส่กัน เปะ เปะ เปะอยู่หั่น สวยแน่ล่ะ หิวข้าวแน่ล่ะ จะฮ้ายแน่ล่ะ คือสิแม่นบ่ทันได้กินข้าว พระปัจเจกพุทธเจ้า เพิ่นก็ได้ไปยืนอุ้มบาตรยืนอยู่หั่น บ่ได้เอ่ยปากขอเด้ ขอด้วยกิริยา ขอแบบพระอริยเจ้า คือบ่เอ่ยปาก เอ่ยปากบ่ได้เด้ คันบ่แม่นญาติบัดนี้ พระพุทธเจ้าบ่ให้ไปขอทั่วทีปทั่วแดนในพระก็ได้ ห้ามภิกษุขอของผู้ไม่ใช่ญาติ คันเป็นพี่เป็นน้องเฮาขอได้อยู่ ตำบักหุ่งมาให้ฉันนี่นา ผู้บ่แม่นญาติขอบ่ได้บัดนี้ นอกจากเพิ่นได้ปวารณาไว้ ปวารณาแนวใด อาจารย์อยากได้หยัง คันบ่เหนือบ่ากว่าแรง ราคาส่ำนี้ส่ำนี้ ข้าน้อยขอปวารณาเด้อ ขอได้เด้อ จำเอาเด้อ แม่ออกเด้อ คันมาวัด อาจารย์คันมีหยัง ข้าน้อยขอปวารณาเด้อ บอกได้เด้อ ว่าซั่น คันซั่นเพิ่นบอกบ่ได้ มันผิดวินัยเพิ่น คันเฮาฉลาด เฮาปวารณาไว้ ในพรรษานี้ตลอดฤดูกาล 3 เดือน ของใช้ของสอย ข้าน้อยขอปวารณา แม่นบ่เป็นญาติก็ซ่าง สายเลือดก็ซ่าง เป็นญาติสายธรรม นี่คันผู้ฉลาด เอ่ยปากขอบ่ได้ บ่แม่นสิแม่ออก มาใส่บาตรเด้อ แนวนั้นบ่ได้เด้ เพิ่นก็ย่างไป พระครั้งสมัยพุทธกาลนี่ แฮ่งเป็นตาสงสาร บ่ได้ย่างเข้าแถวหลายๆ คือเดี๋ยวนี้ ย่างไปก็ไปยืนอยู่หน้าบ้าน แสดงอาการสงบนิ่งให้โยมเห็นซื่อ โยมผู้ใดฉลาดมาใส่ก็มา คันบ่มาเพิ่นก็ไปบ้านหลังใหม่ ก็ไปยืนอุ้มบาตรแนมอยู่ คันบ่มาก็ไปอีก คุมื้อนี้สำบาย มรดกจากพ่อแม่ครูบาอาจารย์เพิ่นเบิกไว้เบิด พระย่างไปบิณฑบาตแม่ออก ใส่บาตรบ่ทัน แล่นล้มลุกคลุกคลาน นิมนต์ถ่าแหน่ ข้าน้อย ถ่าแหน่ ข้าน้อย พุ้น พระเพิ่นบ่ได้ไปยืนรอคือเก่าในบัด แล่นมาซ้ำสิได้ใส่บาตร หมาแล่นสวนหน้าสวนหลัง เตะหมาก็ปานนั้น เสแหน่นาพระนี่ กูสิใส่บาตรให้หมานี่ยังว่า มาหากวนหลาย หลงถีบไปก็มีพุ้นบางคน เสพระเสยอยู่สิใส่บาตรให้หมา อาตมาเคยเจอแล้วเด้ หั้นบ่แม่นเจอว่าใส่บาตรให้หมาดอก ไปเจอผัวเมียเขาผิดกัน อยู่ทางโคราชพุ้นนะ เมียนั่นใจดีใจเป็นบุญอยู่เด้ กำลังสิมาใส่บาตร ไปตักเอาข้าว ตักเอาข้าวสิมาใส่บาตร ไฟรถช็อต ไฟดูดเพิ่น ไฟดูด ไฟ ไฟดูดจากจิตใจที่ดีที่เป็นบุญเปลี่ยนทันทีเลย จะฮ้ายความโกรธเข้าครอบงำแล้วด่าผัว ไอ้ห่า ว่าซั่น เฮ้ย ย่างไปฮอดพอดี บิณฑบาตซื่อๆ ก็ด่ากันบ่วะ กูบอกมึงให้ไปซื้อหม้อหุงข้าวอันใหม่ เงินกูก็ให้แล้ว มึงไปทำอะไรอยู่ เห็นไหมไฟมันดูดกูเนี่ย โอ้ ด่าผัวดอกเว้ย บ่แม่นด่าพระว่ะ นี่ก็ฟังอยู่ บ้านเพิ่นมันสูงกว่าถนน กูบอกมึงแล้วไง ผัวเพิ่นก็ได้ เวลาตักข้าวให้มึงใส่รองเท้าด้วย โอ้ มันธรรมดาตัวนี้วะ ไฟมันจึงไม่ดูด ผัววะ มึงไม่ต้องมาพูดเลย ว่าซั่น เมียก็ได้ เว้าแล้วก็ตักข้าว พอแล้วก็ย่างออกมาหาอาตมา อาตมาก็บิณฑบาตไปกับหลวงตาองค์หนึ่ง ย่างออกมา พูดไม่รู้เรื่อง ผัวเพิ่นว่า ไทเมืองโคราชเพิ่นเว้ากันแนวนี้นะ ย่างออกมาสิฮอดอาตมาแล้วได้นี่ ส่ำพ่อใหญ่นี่ เดี๋ยวเถอะมึง เพิ่นยังว่า ยังฮวกกลับไปหาผัวเพิ่น กูใส่บาตรเสร็จมึงรู้เรื่อง เพิ่นว่า ซี้กลับไปผัว อาตมาก็ยืนเฮ็ดตาละห้อยอยู่ โอ้ย เฮ็ดหยังกันก็ให้กูหนีซะก่อนเด้อ คิดในใจ หรือบ่ฉันบ่ข้าวมื้อนี้น้อ มาฮอดก็นบอยู่เด้ล่ะ เอาข้าวยกใส่หัวอยู่ก็ตักข้าว แต่ว่าหน้านี่แดง ลมหายใจหืดหาดหืดหาด แม่ออก เพิ่นคือสิบ่เคยได้มานั่งสมาธิ บ่เคยได้มาภาวนา คันไผได้มานั่งสมาธิ ได้มาภาวนานำครูบาอาจารย์เฮาเนี่ย วัดป่าภูกระต่ายนี่ หรืออยู่ไสก็ซ่าง ได้มาทำสมาธิ ได้มาปรับ ได้มาฮู้จักลมหายใจเข้าออก ได้มาพุทโธนี่ สิบ่ค่อยเครียด บ่ค่อยหลง บ่ค่อยโลภ บ่ค่อยโกรธดอก เพราะว่ามันปรับลมเป็น คันสิโกรธสิเครียดก็อยู่นำลมเฮานี่เด้ หลงก็อยู่นำลมนี่ล่ะ โลภก็อยู่นำลมนี่ล่ะ คันปรับเป็นเนี่ย มวลหมู่นั้นสิเข้ามาเสียบแทงใจเฮาได้นิดเดียว ลองปรับลมให้เป็นเด้อ ปรับลมหายใจ ให้มันปกติให้มากที่สุดนะ ผัวเฮ็ดบ่ถืกใจก็ปรับลมหายใจธรรมดา ธรรมดา ลูกเฮ็ดบ่ได้ดังใจก็ปรับลมหายใจธรรมดา ธรรมดา เห็นบ่ คนเขาเครียด เขาสูน เขาหายใจหืดหาด หืดหาด ปล่อยกูนะ ปล่อยกูนะ ทั้งๆ ที่ลุกบ่ได้แล้วเด้ เดี๋ยวนี้ เขาปล่อย ผัดว่า มึงคือบ่ดึงกู หามกูไว้ เพราะว่าลมบ่ปกติ คนสิไห้ก็คือกัน ตัวเห็นบ่ เด็กน้อยมันสิไห้ มันว่า เด็กน้อย นอนหลับอยู่มันสะอื้นทบๆ นะ ลมมันบ่ปกติ เจ้าสิหัวคือกันนั่นน่ะ ลมบ่ปกติเด้หั่น แอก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 เข้าหั่น คันคนลมปกติมันสิหัว หายใจออกหายใจเข้าสำบาย นี่คือครูบาอาจารย์เพิ่น นั่งอยู่ก็สำบาย นอนอยู่ก็สำบาย เพิ่นได้ฝึกแล้ว แม่นเจ้าสิมาเว้าให้เครียด เพิ่นก็บ่เครียดนำเด้ ได้ยินหนอก็แล้วไป เห็นบ่ พระพุทธเจ้า เขาจ้างคนมาด่า ด่าศาสนาอื่น จ้างคนมาด่าตั้งแต่หม่องบิณฑบาตทีแรกจนสุดพุ้น พระพุทธเจ้าเฉย พระอานนท์ผู้ติดตามบ่ทันได้บรรลุอรหันต์นั่น อุ้ย หน้าดำคร่ำเครียด หนีเถอะพระเจ้าข้า หนีเถอะ ว่าซั่น หนีไปไหนพระอานนท์ จะหนีไปไหน หนีไปเมืองอื่นโน่นพระเจ้าค่ะ ถ้าไปเมืองอื่นเขาด่าอีก เธอจะทำยังไง ก็หนีไปเมืองอื่นอีก ถ้าไปเมืองข้างหน้าที่เราหนีไปเขาด่าอีกจะทำยังไง ก็ไปอีกพระเจ้าค่ะ อย่าเลยอานนท์ ทุกอย่างเกิดขึ้นเพราะเหตุ เหตุเกิดที่ไหนเราต้องดับที่นั่น นั่น พระพุทธเจ้า เอาไปมาพวกนั้นขี้คร้านด่าบัดนี้ เมื่อยเซาแงบๆ อยู่ เห็นบ่ล่ะ เพิ่นบ่ตอบโต้ พราหมณ์ผู้หนึ่งคือกันมาด่าพระพุทธเจ้า สมณะหัวโล้น ขี้เกียจตัวเป็นขน มีแต่ขอชาวบ้านเขากิน ไม่ทำมาหากิน ด่า ด่าเบิดซุแนว พระพุทธเจ้านั่งเซยเฮ็ดหน้ายิ้มๆ พวกเฮาน่ะบ่ได้เด้ เขาเสียบแทง เขาด่ายามใดรับเอาเบิดซุแนว ได้เจ็บแค้น เจ็บซ้ำน้ำใจอยู่บ่เซา พอด่าจนเบิดแล้ว พระพุทธเจ้าถามพราหมณ์ผู้นั้น พราหมณ์ ท่านเคยมีญาติหรือว่ามิตรมาเยี่ยมที่บ้านบ้างไหม มีสิ คนไม่ตาย เวลาเข้ามาท่านทำยังไง หาข้าวหาน้ำหาอาหารต้อนรับสิ ถ้าเขาไม่กินล่ะ ท่านจะทำยังไง เขาไม่กินก็เก็บไว้กินเองสิ จะไปโง่เหรอ โอ้ งั้นที่ท่านด่าเรามาทั้งหมด เราไม่รับนะ ท่านเก็บไว้กินเองซะ เก็บไปเองซะ บ่เอา พระพุทธเจ้า นี่เฮาบ่ได้แล้วเฮา คันเขาว่าบักหมาสิ โอ้ ขึ้นเลย เป็นหมาทันทีเลย พร้อมที่จะเห่าสิหอนขึ้นเลย เฮารับเอา คันมันว่าแนวนี้ก็ลองแนมหน้าเขาเนี่ย โอ้ จะสิโตนเนาะ แต่ว่าอย่าเว้าออกมาเด้อ ใหญ่ปานนี้แยกบ่ออก อันใดเป็นหมา อันใดเป็นคน หมามันก็มีหางตั๊ว เฮาดอกผู้งามปานนี้ มันเบิ่งบ่ออก โอ้ แต่สิโตนคนปัญญาอ่อน ก็ย่างหนีโลด อย่าไปต่อกับเขา ปรับลม ล้างอารมณ์ ระบายอารมณ์เครียดออก ปรับลมให้เป็น คันได้มาภาวนาสิปรับลมเป็น ได้ยินหยังมาแล้วก็สิบ่รับเอาไว้ ปรับลมให้อยู่ในสภาพปกติให้มากที่สุดนะ ความโกรธ ความโลภ ความหลงก็สิบ่ได้เข้ามาครอบงำมากนัก เห็นบ่ อาตมาไปเว้าเรื่อยๆ นั่น ว่าแม่ใหญ่ไปขายในถั่วดินนั่น ไปฟังหมอลำนำเขา เขาลำเรื่องพระเวสสันดร ที่นี่เขาลำไปฮอดหม่องชูโชคไปขอกัณหาชาลีมานั่นนะ ก็เฮ็ดคือเอาผ้าแพขาวม้าผูกแขนจูงตีมา ไม้ไผ่เขาผ่าให้เป็นคือหีบนี่ เขาตีกัณหาชาลี เขาตีก็ตีบ่แฮงดอก แต่ว่าไม้ไผ่ที่ผ่าเป็นหีบยาวๆ มันกระทบกันดังตัด ตัด อันนั้นก็ไห้คือกัณหาชาลีก็ได้ ตีมาอ้ายก็ลาบแทนน้อง ตีมาอ้ายก็ลาบแทนน้อง สู้สด ดึงมาล้มลุกคลุกคลาน แม่ใหญ่ว่านี่ ลาวไปขายในถั่วดิน ลาวก็แนมอยู่ หายใจเฮือดฮาด เฮือดฮาดขึ้นเลย ลาวแนมเบิ่งมึงเด้อ ลาวว่า ขอจากพ่อจากแม่เขาแล้ว มึงคือตีคือฆ่าแท้ ลาวว่า ลาวก็ปลดเอาไม้คานออกจากกะตา เล็งขึ้นเทิงฮ้านหมอลำ พ่อเขาก็ไห้มาดีๆ มึงคือโพดคือเหลือแท้ ว่าซั่น หายใจเฮือดฮาดเฮือดขึ้นเทิงฮ้าน เหลี่ยมไม้คานลาวใส่ชูโชค แล่นเข้าทางในพุ้น นำเข้าไปอีกเลยเพิ่น จนได้ออกมารอบหนึ่งอีก เดือดร้อนฮอดพยาบาล กำนัน อบต. เขาขึ้นไปห้าม โอ้ย แม่ใหญ่ ว่าซั่น เขาแสดงเอาตัวนี้ ว่าซั่น เขาบ่ได้ตีอีหลีเด้ หมอลำเด้นี่ ว่าซั่น ซั่นบ่ ลาวว่า โอ้ย จั่งฮู้เมือคีงคืนมา นี่แหล้ว บ่เคยมาภาวนาวัดภูกระต่ายจักเทื่อหลาย บ่มีสติในลมหายใจเข้าออก ควบคุมบ่ได้ ฮอดไสแล้วแม่ออกปัญจปาปี คือไปหน้าบ้านตุ่นแท้ อาจารย์นี่มาแต่บ้านใดเดี๋ยวนี้ ฮะ ฮอดไสล่ะ ปัญจปาปี อยากฮู้ว่านำทันบ่ จึงได้ถาม อาตมาจำได้อยู่ มีไผจำได้ บ่แน่เด้ ฮะ เออ ฮอดกำลังเหยียบขี้งัวขี้ควาย พอออกแล้วอะ เพิ่นก็ได้มายืนอุ้มบาตรอยู่หั่น ทางนี้ก็เหยียบขี้ควาย ก็แนมเห็นพระมายืนอยู่ เทิงเมื่อย เทิงหิว เทิงสวย เทิงจะฮ้าย เฮ้ย ขอข้าวได้แล้ว จะมาหาขอเอาขี้เอาขี้ดิน เวียกบ่งานการบ่สร้าง คิดในใจ กะเสยบ่เบิ่ง เหยียบขี้ดินต่อไป เงยขึ้นยามใดเพิ่นก็ยังยืนอยู่ คือซังพระองค์นี่แฮงแท้ คิดในใจ ก็ได้ถืบตีนแฮงๆ เหยียบเฮ็ดใส่เพิ่น ทึบ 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 เฮ็ดใส่ เพิ่นก็นิ่งอยู่ด้วยอาการอันสงบคือเก่า บ่ทันหนีอีก ก็ได้ตาขวางใส่ หลับตาซังใส่ ข้าวก็กินของชาวบ้านเขาอิ่มนะ ยังสิได้ขี้ดินอีกอยู่ คิดในใจ ตาเสื่องตานี่ใส่เพิ่น บ่หนีอีก ก็เลยถ่มน้ำลายบัดนี้ หั้นบ่ได้ถ่มใส่เพิ่นเด้ ถ่มออกทางข้าง เฮ็ดทำท่าเฮ็ดใส่ ทุย ก็เหยียบดินต่อไป เพิ่นก็บ่หนีอีก แสดงอาการเหม็นกุยเพิ่น เหม็นสาบเพิ่นบัดนี้ เพิ่นเข้าสมาธิตั้งว่า 15 มื้อ เพิ่นจั่งออกมา ทำท่าว่าเหม็นผ้าเหม็นแพเพิ่น เฮ็ดฮูดังเหม็นๆ เข้านั่นนะ เฮ็ดจั่งใดบุล่ะ สิเฮ็ดให้เบิ่งก็เฮ็ดบ่เป็น แม่ออกฮู้บ่ เป็นหยังลาวจั่งขาเป๋ ย้อนหยังล่ะ ย้อนถืบตีนใส่พระปัจเจกพุทธเจ้า นี่ล่ะอานิสงส์ผลบุญเพิ่น เป็นหยังจั่งตาเหล่ เสื่องตาขวางใส่ หลับตาซังใส่เพิ่น เป็นหยังจั่งปากอ้า ถ่มน้ำลาย เป็นหยังจึงจมูกแหมบ จมูกมุ่ม คือกันกับจมูกไก่นี่ ติดกันกับศพเลย แสดงอาการเหม็นกุยเพิ่น เป็นหยังจึงผิวดำเกรียมดำ บ่เกรงใจไผนั่น คือแสดงความโกรธรวมทั้งหมด เฮ็ดให้ผิวดำ ผิวเกรียมเลย เป็นอีหยัง ขนาดดินยังอยากได้ เพิ่นก็ได้ก้มลงปั้น ปั้นเป็นก้อนโอโลโอโล ไปถิ่มบับใส่ในบาตรหั่นว่านี่ เอ้า อยากได้หลาย สิว่าจั่งซั้นนะ เพิ่นก็ยืนอยู่ เพิ่นว่าเพิ่นสิให้พร เห็นเพิ่นบ่ทันหนีอีก ยังบ่พออีก บ่มาปั้นเอาอีกสองก้อนไปถิ่มบับใส่เต็มบาตรพอดี เต็มบาตรพอดี พระปัจเจกพุทธเจ้าเพิ่นก็บอกว่า โยมอย่าเพิ่งไป นั่งลงก่อน แม่นอีหยังอีกล่ะหั่นนี่ สิทธมัตถุ สิทธมัตถุ เอวังโหตุ เอวังโหตุ ขอให้สำเร็จความปรารถนาทุกประการ ขอให้โยมจงมีสัมผัสอันเป็นทิพย์ เหมือนดินกับฟางกับใบไม้ที่โยมคละเคล้าให้เข้ากันนี้นะ เพิ่นก็ให้พร เพิ่นก็กลับ เอาดินเหนียวๆ นั่นไปยานำถ้ำที่เป็นฮอยแตกฮอยหัว จากหั้นเพิ่นก็เข้าสมาธิทำความเพียรของเพิ่นต่อไป หลังจากนางนั้นตายในชาตินั้นไปตกนรกหมกไหม้อยู่ตั้งนาน เห็นบ่ล่ะ หลังจากพ้นจากนรกนั้นแล้ว มาเกิดเป็นนางปัญจปาปี ขาเป๋ตาเหล่ ปากอ้า จมูกมุม ผิวดำ แล้วก็สัมผัสอันเป็นทิพย์ เฮ็ดบุญนำผู้มีคุณธรรมสูงมันได้เร็วเด้ เห็นทันตาเลย ได้บุญก็ได้บุญหลาย ได้บาปก็ได้บาปหลาย เห็นบ่ เพิ่นจะบอกว่าพระสงฆ์เป็นเนื้อนาบุญที่ดีของโลก ไม่มีนาบุญอื่นยิ่งกว่า นาก็ต่างนาอีกละบัดนี้ เฮาสิได้ยินครูบาอาจารย์ ผู้ปฏิบัติดี ปฏิบัติชอบ มีศีลมีธรรมอันบริสุทธิ์นะ หลั่งไหลกันไปเฮ็ดบุญทำบุญนำครูบาอาจารย์ กับพระคือกันอยู่บางหม่อง นาก็นาคือกันอยู่ นาขี้กระต่ายก็มี เฮ็ดแล้วก็บ่งาม เป็นฮวงก็ฮวงน้อยๆ ก็มี เห็นบ่ ผู้เพิ่นมีคุณธรรมสูง เฮ็ดบุญนำเพิ่นก็ได้บุญหลาย บาปก็ได้หลายคือกัน อานิสงส์เฮ็ดให้เธอมีสัมผัสอันเป็นทิพย์ก็คือได้ถวายดินนั่นไป ใส่ดิน ทั้งๆ ที่บ่พอใจนั่นล่ะ ให้เพิ่นได้ไปยาไปปิดรอยร้าวของถ้ำ เพิ่นได้ทำสมาธิความเพียรเพิ่นต่อไป นางปัญจปาปีก็เลยมีสัมผัสอันเป็นทิพย์ เห็นบ่ล่ะ ฉะนั้นสิ่งที่ปรารถนาของบุคคลในโลกนี่มีอยู่ห้าอย่างแม่ออก ลองคิดเบิ่งใส่ใจเจ้าของเลยว่าเฮาได้ปรารถนาห้าอย่างคือว่าบ่ หนึ่ง ทุกคนเมื่อทำบุญแล้วปรารถนาอยากเป็นคนรวย สาธุเด้อ 5 บาท อธิษฐานอยู่ 10 นาที ค่ากำไรเกินควรโพด เอาเบิดสู่ดังสู่แนว 5 บาทหนึ่งก็ได้ บ่ได้ดูถูกเงิน 5 ดอก ก็เว้าไปซั่นน่ะ ขอให้จิตใจเต็มร้อย เป็นบุญเป็นกุศล ดีแล้ว ย่อมปรารถนาอยากเป็นคนรวย สอง สิ่งที่มนุษย์ปรารถนาในโลก ย่อมปรารถนาอยากจะเป็นคนสวยคนงาม สาม ย่อมปรารถนาที่อยากจะได้ลูกให้ได้ดังตัว มีผัวให้ได้ดังใจ มีเมียให้ได้ดังใจ สี่ ย่อมมีความปรารถนาว่า อย่าให้ภัยใดๆ ในทิศไหนๆ มาทำร้ายทรัพย์ของเขาได้ ห้า เมื่อตกทุกข์ได้ยาก ขอให้มีผู้เข้ามาช่วยเหลือ ลองน้อมเข้ามาหาเฮาเบิ่ง เฮาแม่นบ่ปรารถนาห้าอย่างนี้ อันนี้พระพุทธเจ้าบอกไว้เด้ หนึ่ง อยากรวย สอง อยากสวยอยากงาม สาม อยากมีลูกก็ให้ได้ดังตัว มีผัวมีเมียก็อยากให้ได้ดังใจ เป็นผู้ว่าง่ายสอนง่าย บ่อยากให้มีภัยใดๆ มาทำลายทรัพย์ของเฮาได้ ภัยทางน้ำ ภัยทางลม ภัยทางไฟไหม้ ภัยทางโจร ภัยทางโจรก็บ่อยากให้มาทำลายได้ สุดท้ายมายามตกทุกข์ได้ยาก ขอให้มีผู้เข้ามาซ่อยเหลือ นี่คือความปรารถนาของมนุษย์โลก แม่นสิอยู่ชาติใดก็ซ่าง ห้าประการ เฮ็ดจั่งใดจึงสิได้ห้าประการบัดนี้ แม่ออกฟังดีๆ เด้อ คันอยากได้ครบห้าประการ ให้เฮ็ดให้ครบห้าประการคือกัน บ่ยาก บ่ง่าย เฮ็ดเอามื้ออื่นก็ได้ เฮ็ดเดี๋ยวนี้ก็ได้ คันอยากได้ครบห้าอย่าง ให้ถวายทานครบองค์ห้าประการคือกัน ห้าประการเป็นไฉน หนึ่ง สัทธายะทานังเทติ ให้ทานโดยศรัทธา ศรัทธาแปลว่าความเชื่อเนาะ นี่เฮาก็เชื่อแล้วล่ะ เชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี ชาติหน้าชาติก่อนมี เฮาจึงได้มาเฮ็ดมาทำ เชื่อนี่ก็บ่แม่นเชื่องมงายเด้ เชื่อแบบมีปัญญา พิจารณาแล้ว ไตร่ตรองแล้วจึงเชื่อนะ ให้ทานด้วยความเชื่อ ให้ทานด้วยศรัทธา สอง สักกัจจังทานังเทติ ให้ทานด้วยความเคารพ ข้าวเม็ดหักผักเส้นน้อยก็ซ่าง ของทานของเฮาให้เคารพ สาธุ ยกใส่เกล้าเท้าใส่หัว ถอดรองเท้าใส่บาตรก็ถือว่าให้ทานด้วยความเคารพ ครูบาอาจารย์เพิ่นไปรับบิณฑบาต เพิ่นก็ยังถอดรองเท้า เฮาก็ถอดรองเท้าใส่บาตร บ่แม่นถอดเกิบแล้วเอาใส่ในบาตรเพิ่นเด้ เห็นบ่ พระอาจารย์เพิ่นว่าบางหั่น ไปฉันน้ำเยี่ยวเด้อ เพิ่นว่า ผู้ฟังบ่ออกก็สิแม่นหยังน้อบัดนี้ ไปฉันน้ำ ไปเยี่ยว ไปหนัก ไปเบาซะ คันสิเว้าให้เต็ม ไปฉันน้ำเยี่ยวเด้อ โอ้ย อาจารย์คือบอกให้ไปกินเยี่ยวน้อ บัดสิว่า แม่นหยังล่ะ อยากให้เซาแล้วซะบ่เดี๋ยวนี้ ฮอดไสล่ะแม่ออก มาฮ้อนทีเดียวหลงถีบเลย ฮะ ให้ทานด้วยศรัทธา ให้ทานด้วยความเคารพนะ อาหารของเฮาถึงสิน้อยก็ซ่าง เฮาได้มาด้วยความบริสุทธิ์ ยกใส่เกล้าเท้าใส่หัวเพื่อจะให้ทานนะ อาตมาเคยไปเว้าอยู่เรื่อยๆ แม่ใหญ่เพิ่นมาถวายทานนำ เพิ่นมาออกปัจจัย 20 บาท ได้ยินว่าสิตั้งโรงทาน เพิ่นมาขอร่วม เฒ่าๆ ตาก็บ่เห็นหง ย่างเซ่ค่ำกกไม้มา ได้ยินหมู่เขาเว้าให้ฟังว่าพระอาจารย์สิพาเฮ็ดโรงทานน้ำ อยากออกนำ เออ แล้วแต่เด้อยายเอ๋ย มีเท่าใดก็ซ่าง ว่า นี่บ่หลายเด้ เพิ่น บ่หลายก็ซ่าง ขอให้จิตใจเฮามันเต็มเปี่ยม คำว่าบุญน้อยนั่นบ่มี บอกเพิ่น ลาวก็ใบ้เสื้อน้อยลาวออกมา มีเงิน 20 บาท มุ่นๆ ดำๆ เก็บไว้นี่เป็นปีละ ได้มาจากไสล่ะยายเงิน 20 ลูกเต้าให้บ่ เขาบ่ได้ให้จักเทื่อดอก เขามีก็เฮาเลี้ยงลูกเลี้ยงเต้าเขาหั่นล่ะ ข้าน้อยเหลาก้านพร้าวขาย นี่ล่ะเงิน ทีนี้ลาวก็นบใส่หัว สาธุ อุ้ย เบิ่งลาวอธิษฐานเอา เบิดเลยโลกนี่เป็นของลาวผู้เดียว ลาวก็เอามาทาน ออกเฮ็ดโรงทานนำ มันมาเข้าก็ที่ว่า ให้ทานด้วยความเคารพ เคยไปบิณฑบาต เห็นเด็กน้อยๆ มานั่งข้างแม่ อีแม่ เขาสิกินทอดไข่ เขาสิกินทอดไข่ อย่าปาก แม่สิใส่บาตร เขาสิกินทอดไข่ ก็ยังว่าอย่าปาก เบิ่งติล่ะ พระเพิ่นก็หวนกลับมา มาพิจารณาเจ้าของบัดนี้ เฮาเป็นไผ เฮาบ่แม่นพี่แม่นน้อง แม่นลูกแม่นหลานเพิ่น เพิ่นกล้าที่จะยาดอาหารจากมือลูกมือหลาน เพื่อจะมาใส่บาตรให้เฮา เฮ็ดให้หันกลับมาพิจารณาเจ้าของ เฮามีคุณธรรม เฮาเป็นเนื้อนาบุญที่ดีให้แก่ญาติแก่โยมได้ละบ่ ก็มาพิจารณาเจ้าของบัด ตั้งใจประพฤติปฏิบัติธรรมเข้า มันเกื้อกันตั๊ว มันค้ำกัน ลูกก็ไห้แอ่วอยู่ ได้มาก็จนบ่อยากกินพุ้นน่ะ ทอดไข่ก็ได้ คือเห็นลูกเขาไห้อยู่ บ้านเฮาเคยมีอยู่บ่ล่ะ หรือบ่ให้มันออกไปนำ ย้านมันไปแอ่วอยู่ต่อหน้าครูบา ให้ทานด้วยศรัทธา ให้ทานด้วยความเคารพ ข้อที่สองเนาะ ข้อที่สามบัดนี้ อนุคหิตจิตตังทานังเทติ ให้ทานด้วยจิตสงเคราะห์อนุเคราะห์ผู้รับอีหลี สิ่งที่เฮาให้เฮ็ดจั่งใดสิเกิดประโยชน์แก่ผู้รับ ให้เป็นนั่นนะ นี่คือเฮามาให้ผ้า ให้ทำบุญกฐินเนี่ย เฮาเฮ็ดถูกแล้วนี่ เพราะว่าพระเพิ่นก็ต้องใส่ผ้าทำจีวร ทำไตรจีวรเพิ่นน่ะ สงเคราะห์อนุเคราะห์แก่ผู้รับ บ่แม่นแต่ให้พระ ให้ไผก็ซ่าง ถ้าหากว่าเพิ่นต้องการแนวใด เพิ่นเดือดร้อนแนวใด เฮาให้สิ่งนั้นๆ ให้ถูกกัน คือสงเคราะห์อนุเคราะห์อีหลีนะ วัดวาอารามเฮาขาดหยังนอ หาหม่องให้ เอาให้เป็น เอาบุญให้เป็น บ่แม่นหมู่ให้หยังก็สิให้แต่นำหมู่อย่างเดียว บางวัดระฆังแขวนอยู่เป็น 10 หน่วยพุ้น บัดตีก็ตีหน่วยเดียวหั่นล่ะ ไปบิณฑบาต วัดบ่มีก็บ่มี เอาบักจกมาตีออกบิณฑบาตก็มี มันให้บ่เป็น บ่สงเคราะห์อนุเคราะห์แก่ผู้รับ แม่ออกเอาหวีมาถวายอาตมานี่ก็บ่สงเคราะห์อาตมาเด้นี่ บ่มีผม บ่ได้หวีผม ให้ทานโดยจิตที่อนุเคราะห์แก่ผู้รับ ข้อที่สาม ข้อที่สี่บัดนี้ กาเลนะกาลังเทติ ให้ทานถูกกาลถูกเวลา นี่เฮาเฮ็ดบุญกฐินนี่ถืกกาลถืกเวลาล่ะ กาลเดือนเดียวนี่ คันเลยนี่ไปก็บ่แม่นบุญกฐิน ให้บ่ถูกกาลล่ะนี่ ก็บ่แม่นแต่บุญกฐินอีกล่ะบัดนี้ ให้ข้าวแก่ผู้กำลังหิวข้าว ให้น้ำแก่ผู้กำลังหิวน้ำ ก็ถือว่าให้ถืกกาลนั่น นี่เพิ่นมาตั้งโรงทานนี่ คนมาจากบ้านนั่นบ้านนี่ พ่อออกแม่ออกมานี่ หิวข้าวแว่เข้าใส่นี่ ให้ถืกกาลล่ะนี่ ไปนำทาง ขี่รถไปเห็นคนกำลังย่างนี่ พ่อใหญ่สิไปไส พ่อลุงแม่ป้ามาขี่นำข่อยเด้อ ข่อยขี่สองคนกับลูกกับเมียเนี่ย ก็เบิดน้ำมันส่ำเก่า มาไปนำกัน ฮับไปนำ ให้ถูกกาลนะฮะ ให้แก่ผู้กำลังเดินทาง นี่ให้ทานถูกกาล ข้อที่ห้าบัดนี้ กาลัญจะปานัญจะอนุปาหัจจะทานังเทติ ให้ทานโดยบ่เบียดเบียนตนเอง แล้วก็บ่เบียดเบียนผู้อื่น บ่เบียดเบียนตนเองก็คือบ่ให้ทานจนเจ้าของเบิด เจ้าของทุกข์ ไปขายเฮือนขายไร่ขายนามาให้ทาน มาเฮ็ดบุญกฐินวัดภูกระต่าย บาดบุญกฐินแล้วนั่งโจโลอยู่ เฮือนก็บ่มี นาก็เบิด แนวนั้นพระพุทธเจ้าเพิ่นบ่สรรเสริญ เพิ่นบ่ให้เฮ็ดให้ทานจนเบียดเบียนเจ้าของ แล้วก็ให้ทานจนเบียดเบียนผู้อื่นก็บ่ได้อีกบัดนี้ คือไปลักซกจกห่อของผู้อื่นมา ไปขโมยของเขามา ไปปล้นของเขามา นี่คันเป็นคน คันเป็นสัตว์ก็ไปฆ่าเอาชีวิตของเขามาเพื่อจะมาให้ทาน ให้ทานโดยบ่เบียดเบียนตนเอง แล้วก็บ่เบียดเบียนผู้อื่น ฉะนั้นเฮาสมควรที่จะภูมิใจปลาบปลื้มปีติยินดีใจ ครูบาอาจารย์เพิ่นพาเฮ็ด เฮ็ดถืกเฮ็ดแม่นอีหลีบุญบ้านเฮา อาตมาก็เป็นบุญได้มาร่วมมาฮ่วม ถือว่าเป็นมงคลแก่ชีวิตนะ ก็คงสิสมควรแก่เวลาเนาะ ได้ยินว่ามีครูบาอาจารย์หลายองค์สิได้มาแสดงธรรมอีก อาตมาก็สิกินเวลามาหลายเติบ ก็คงสิสมควรแก่เวลา สิ่งใดที่เว้าไป หรือว่าแสดงไป หากว่าผิดพลาดบ้าง หรือบ่ถูกอกถูกใจ ก็ขออภัยไว้ ณ ที่นี้ด้วยนะ ให้เลือกเอาแต่แนวดีๆ เมือ เลือกเอาแนวดีๆ เพื่อไปประพฤติ เพื่อไปปฏิบัติ เพื่อจะได้ใช้ให้เป็นประโยชน์ในชีวิตครอบครัว ในการเป็นอยู่บ้างนะ คือกันกับเฮาไปสอนนี่ล่ะ ก็เลือกเอา เลือกเอากุ้งเอาซิว อย่าสิเอาขี้เหื้อขี้เหงื่อไปนำ ฟังธรรมแล้วให้พากันจำจื่อ ถือก็ถือให้มั่น จำไว้หมั่นทำ อย่าได้มาฟังเล่นตามขบวนชาวบ้านเพิ่น บ่ได้คิดถี่ถ้วนบ่อนดีฮ้ายฝ่ายกระทำ ปล่อยจิตใจไปนำเชื่อตามอารมณ์อันบ่แม่น พระองค์ใดเทศน์บ่แจ้ง ติเตือนซ้ำว่าบ่ดี โตบ่มีสติตั้งใจฟังพัดบ่ว่า บัดกลับเมือฮอดบ้าน รถเลยบ่ค้างอยู่สมองนายเด้ ท้ายที่สุดจุติลงแห่งพระธรรมคำสั่งสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮามาเวลาก็พอสมควร อาตมาก็ขออำนวยอวยพรให้ญาติโยมทั้งหลาย จงเป็นผู้ได้พ้อกับความสุข ความสงบ เยือกเย็นในจิตในใจ เป็นผู้ได้พ้อกับความสุข ความราบรื่น ความเข้าใจในชีวิตครอบครัว เป็นผู้ได้พ้อกับความสุข ความเจริญ ความก้าวหน้าในหน้าที่การงาน คิดสิ่งหนึ่งปรารถนาสิ่งใดที่เป็นไปตามครรลองครองธรรม บ่เป็นไปเพื่อเบียดเบียนตนเอง และก็เบียดเบียนผู้อื่น ขอความคิด ความมุ่งมาด ความปรารถนาทั้งหลายเหล่านั้น จงสำเร็จ สำเร็จ สำเร็จ แก่ท่าน โดยทั่วกันทุกท่าน ทุกตน ทุกคนเทอญ สาธุ